بسم الله الرحمن الرحيم. الحمد لله رب العالمين، وعلى آله وصحبه أجمعين. أما بعد. އާދެ، އަޅުގަނޑުމެން އިންސާނުންނަށް ވީ ހިނދުގަ އަޅުގަނޑުމެންނަށް އުޚުއްވަތްތެރިކަން ވަރަށް މުހިންމު. އެހެން ނޫންތޯ؟ އަޅުގަނޑުމެން ތެރޭގަ އުފެދޭ ތަފާތު މައްސަލަތަކާ އަޅުގަނޑުމެން ތެރޭގަ ޖެހޭ ކުދިކުދި ކަންކަން ހައްލު ކުރުމަކީ އެއީ ވަރަށް މުހިންމު ކަމެއް. އެހެން ނޫންތޯ؟ އާދެ، އެފަދަ ކަންކަން ހައްލު ކުރުމަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ އޮންނަ ގުޅުން ބަދަހިވެ އާލާވެގެން ދާނެ ކަމެއް. އެގޮތުން އެކަމުގެ މުހިންމުކަން ބަޔާން ކުރައްވާ އަޅުގަނޑުމެންގެ ކީރިތި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފައިވޭ، لا تدخلوا الجنة حتى تؤمنوا. ތިޔަބައިމީހުން ސުވަރުގެ ނުވަންނަ ހުއްޓޭ، ތިޔަބައިމީހުން އީމާން ވެއްޖައުމަށް ދާންދެން. ولا تؤمنوا حتى تحابوا. އަދި ތިޔަބައިމީހުން އީމާންވި ކަމުގަ ނުވެޔޭ، ތިޔަބައިމީހުން އެކަކު އަނެކަކަށް ލޯބިވެއްޖައުމަށް ދާންދެން. އެއަށްފަހު ޙަދީޘްފުޅު ކުރައްވަނީ، أولا أدلكم على شيء، ތިމަންކަލޭފާނު ބަޔާންކޮށްދެއްވަން ހެއްޔޭ ކަމެއް، إذا فعلتموه، ތިޔަބައިމީހުން ކަން ކޮށްފި ކަމުގަ ވާނަމަ، تحاببتم، ތިޔަބައިމީހުން ތެރޭގަ ލޯބި އިތުރުވެގެން ދާނެ ކަމެއް. އެއަށްފަހުގަ ޙަދީޘްފުޅު ކުރައްވަނީ، أفشوا السلام بينكم، ތިޔަބައިމީހުން ތެރޭގަ ސަލާމް ކުރުން ފަތުރާށޭ.